ยับเหล็กเข้าไปแล้วก็วางโลด สวัสดีทุกท่าน โอ้ ของมาส่งพี่น้องเอ้ย โอ้ เราตกใจ ว่าแต่ไผว่าหั่น ว่าแต่ผีบ้า เอะแหละมาข้างหน้า ไป ฮะ วางไว้ใส่นอกบัดนี้ วางไว้ทางในนี่แหละ แถวนี้แหละ เฮาคือบ่วางเทิงเหล็กคือจังมื้อนั้น มันโตเป็นตาง่ายกว่า เนาะ จังซี่โลดนะ เออ พี่โลดนะ เออ ฮะ พี่ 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 เออ เอาบาดนี้ เออ โอ้ ฮ้อนแท้วะ โธ่ ฮะ ยิงเหรอ ยิงก่อนบ่ ยิงอิหยัง ยิงไม้ฟ้านะ เออ เฮาก็เฮ็ดตอนนั้น บ่ทันได้มุงได้หลังคานี่ มื้ออื่นพุ้น เอาวางไว้นี่ก่อน มื้อนี้มันเมื่อยแล้ว มุงมันก็บ่แล้วดอก บ่ เฮามุงแล้ว เฮาสิติดรางน้ำเลย บัดฝนตกมา บัดน้ำไหลเข้าเฮือนเก่าเด้ มันบ่แล้วเด้ เฮ็ดฮอดรางน้ำ เฮ็ดฮอดหลังคานะ ให้มัน 2 ทุ่มก็บ่แล้ว สิเฮ็ดหลายอย่างแท้ ตาไทยเลยสิพามุงหลังคาเลยพี่น้องเอ้ย หลังคามาแล้ว อ้าว จังแม่นอยากมุง เออ อันนี้บ่ นะครับ อันหน้าห้องน้ำเลยครับ เออ เออ นั่นน่ะ ข้างหน้านั่นน่ะ เออ น่าสิพอดี นั่นละ วางไว้ข้างหน้า มองปูนนั่นเลย เทิงปูน หลบได้หมา หมาก็อยากซอย โอ้ ยาวขนาดเนาะ ตัวนี้เนาะ บ่เคยสั่งจักเทื่อตัวยาวนี่ เออ ได้การ 4 เมตร ยิงยาวทีเดียวเลย เฮาก็ได้ บ่ต้องแบ่ง 3 เมตร ของมาส่งแล้วพี่น้องเอ้ย พร้อมลุย แต่ว่ามื้อนี้คือสิบ่ได้มุงดอกหลังคา เออ โต 4 เมตรนี่บัดแพงกว่ามัดเท่าใดฮะ มัด ถ้าเป็นแผ่นกับแพง แพงกว่าจักบาทวะ เราหันเพิ่นเขาบอก แพงกว่า 30 บาท หรือว่าเท่าใดนั่นแหละ ตัวยาวนี่แหละ คือสิคุ้มกว่า เออ หลังคา 13 แผ่นพี่น้องเอ้ย เอา มื้ออื่นพุ้นละ จะได้มุง ฮะ เจ้าคือว่าสากเสือ เห็นแล้ว เห็นอยู่ไส เห็นอยู่นำหมู่นั่นแหละ มันบ่เสียไปใดดอก มีคนเอาไป เออ โอ้ เหล็กเหลือพอได้เฮ็ดเตียงจักเตียงหนึ่งอยู่บ่นี่ โอ้ ได้สองเตียง เอ้ย เตียงเดียวก็พอแฮงแล้ว ฮอดสอง นี่ดิ ตัวมันตรงนี่ก็แบะตัดครึ่งเลย เฮ็ดได้พอดีเตียงหนึ่งเนาะ หรือว่าสอง อาจจะได้สองอยู่ได้เนาะ บ่ ไปซื้อตื่มอีก อันนี้มันได้ขายาวมันเตียงหนึ่ง แบ่งครึ่งนะ แล้วเอาตัดไอ้ตัวตัดใส่ไป นี่แหละ ตัวนี้ละ ซื้อมาอีก บางเอาซุมนี่ตัวนี้ใส่เป็นฐาน ฮะ หมดแล้ว คือไวแท้วะ จักแผ่นน่ะ 13 หนึ่ง สอง สาม สี่ ห้า โอ้ย ยกเทื่อละแผ่นมันก็เบิดไวเนาะ อ่ะ มันคือสิครบอยู่ดอก บ่ได้แนวขึ้นเด้อ เจ้าบ่เว้าแน่พ่อใหญ่ บ่ได้ยกขึ้น บ่ได้ยกเด้อแผ่นได้ว่าอยู่ โอ้ บวกเป็น 3,295 อย่าเทไม่ข่อยเด้ ข่อยบ่จับดอกสีสเปรย์ ข่อยจับแล้วเมาข่อยเลย ฮะ ไป หมดได้บ่ได้ไหว บริหารจัดการห้องน้ำ อีหยังอีกห้องน้ำนี่ พ่นสีแล้ว สีใหญ่อะ มันพ่นหมดแล้วบ่ โอ้ย ตรงขอบอันนี้ ฮะ ไปหา เจ้าของ หาพ่น โอ้ย เดี๋ยวไป บัดมันเบิดมันโทษเฮาได้ไป ให้พ่นสีสเปรย์เบิดแล้ว 3295 ไปกินกาแฟหรอบ่ มา มา มากินกาแฟอยู่นี่ อ่ะ อัดกาแฟก่อน กินคาราบาวแล้วนี่อัดกาแฟอีก เออ กินซะก่อนนะ ไปอีกนะฮะ แกกินกาแฟเลย มา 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 มากินกาแฟจักบาทก่อน เดี๋ยวมาจ่ายเงินก่อน 3295 นะท่าน 3295 เอากาแฟออกมาหน่อย ให้คนมาส่งของ 10 บาทเกือบถึง 3,500 โต 3,200 มา มา มากินกาแฟจักบาท ไก่เคี่ยงอยู่บอกว่านี่ ซื้อ 10 บาท น่า นี่คือน้อยแท้ เอาเข้าใจครึ่งหนึ่งเลย จ่ายครึ่งหนึ่งอีก ครึ่งห้า พวกแถวบ้านเคยจ่ายเต็มเลย ทะเบียนรถอันนี้ มันระเบิด ล้อระเบิด บอก มาจากสกล เออ กลับมาจอด ท่านได้เอาของลง มัน ปุ้มเลย ไปคันนี้บอก คันรถเก๋ง คันขาว ขาว 53 กับ 15 315 ออกคักออกแน่แท้บัดนี้ คันใหญ่เด้อบัดนี้ พอจะได้ตัวกระดาษ จ่ายถึงซื้อ 20 บาท สาม สอง 3295 มีอะไรนี่บ่ ว่าเลยเฮือนก็เมียมันมีเฮือนอยู่เลย คือเฮือนก็พ่อใหญ่แม่ใหญ่ เอาเฮือนที่อยู่น่ะ นี่น้ำแข็งอยู่นี่ ฮะ เอาเฮือนที่อยู่หันมาเป็นเฮือนเจ้าของบ่ พ่อใหญ่อยู่ใหญ่เลย เฮือนที่เจ้าอยู่น่ะ หน้าเฮือนยายจูดี้น่ะ หน้าเฮือนเอื้อยเจ้าน่ะ อ่ะ ถ่ายรูป เป็นมูล บ่ ตะกี้ข้อยไปอยู่กรุงเทพฯแต่น้อยๆนะ อาตมาได้วาง 2 ปีนี่แหละ เออ ค่อยๆเก็บ ค่อยๆหาไปนะ บ่ เดี๋ยวมันก็ได้นะ ไปนึกว่าเฮือนเจ้า เฮือนหน้าเฮือนยายจูดี้น่ะ เฮือนมูลบ่ ค่อยๆเก็บ ค่อยๆหา เดี๋ยวมันก็ได้ เออ เอาสุดความสามารถของเจ้าของซะก่อน เดี๋ยวจะไปช่วย เดี๋ยวจังไปช่วย โอ้ นึกว่าเฮือนเจ้าไปหั่น ฮะ อันเดิมเก็บกาแฟคิดมา จ่ายเงินเป็นที่เรียบร้อยพี่น้องเอ้ย เพิ่นลดให้ เพิ่นสั่งหลังคากับไม้ฟ้าบ่ อันนี้กาแฟ คุณแก้ว อ่ะ มาเด้อ มานะ กินกาแฟได้ มีกาแฟ เออ อัดกาแฟซะก่อน ทานกาแฟซะก่อน เออ บ่ต้องฟ้าวหลายดอก จัดกาแฟซะก่อน ขอบคุณหลายๆ ดีแล้วก็ขายของอยู่นั่นแหละ บัดนี้พอขายแล้วครับ คือว่ามันหายพ่อหายแม่นี่ ตะกี้ปลูกอยู่ทางนาเลยเนาะ เอาเงินสร้างมันก็ให้ เออ ลง ดาว มี สร้างก็ให้ มีของครบหมดทุกอย่างแล้ว พร้อมลุย นี่ทุกท่านเลย หลังคาให้ทีมงานมาส่งของ เพิ่นได้ทานกาแฟก่อนค่อยกลับ เออ นี่หลังคาเฮาก็โอเคเรียบร้อยแล้วนะ จะไถเฮ็ดหยังเนาะบัดนี้ หลังคามันทรงคือจั่งสั่นๆ วะ ใช้ตลับเมตร ตลับเมตรอยู่ไส เก็บแล้วบ่ เก็บแล้ว เดี๋ยววัดเบิ่งหลังคาเฮา แนมไปคือทรงคือจั่งสั่นๆ นะ เนาะ เจ้าว่าอยู่บ่ แม่นอยู่บ่ แม่นหลังคามาผิดบ่นี่ วัดเบิ่งก่อนพี่น้องเอ้ย เพื่อความมั่นใจ อย่าว่านะว่าผิด 3 เมตร 355 โอเค นึกว่าทรงเบิ่งแนวนี้มันสั่นๆ เนาะ คือสิบ่อยากถึง คันผิดนี่ โอ้ย งานเข้าเลยแหละ เอ้า มันจำเป็นที่จะต้องยิงเชิงชายก่อน มาแล้วจะหาเอาไม้ค้ำเอาเนาะ เวลาขึ้นเหยียบเนาะ หาไม้มาค้ำเอา ใช้ไม้ค้ำเอา ยิงเชิงชายก่อนทุกท่านเลย ยิงแท้แม่นบ่ ยิงแท้บัดนี้ คึดแล้ว มันต้องเชิงชาย มันต้องไปก่อน โอ้ ไหวอยู่บ่ เอา แม่นอยู่บ่ตัวไทย มันแม่นแนวอยู่บ่ เอานั่งร้านนี่ ว่าบันไดน่าสิเวิร์กกว่านะ เพราะมันขึ้นบ่ได้ มันติดเฮือนหลังเก่านี่ มันติดเฮือนหลังเก่า เจ้าสิปีนขึ้นจั่งใด ปีนไปเลย ก้มเอาบ่ อันนี้นะ ก็ฮอดนี่ นี่เดี๋ยวเป็นทุบอยู่นี่ จั่งใด อันใดก็ยิงตัว ว่าสิยิงเนาะ โอ้ เจ้าของเว้าเอง ยิงก็ยิง พักผ่อนก่อนแป๊บหนึ่ง นี่ ยังบ่ทันได้พักอยู่ ว่าสิพักกินโค้กก็บ่ได้กินเลย เขามาส่งอันนี้ซะก่อน